달순의 라이브입니다. 자, 후토크 들어갑니다. 이게 여러가지가 행운도 필요하고. 자, 끝나네요. 자, 이거 지금 와, 손흥민이 잡아냈습니다. 손흥민이 잡아냈어요. 이 정말 손흥민이 이걸 잡아냈습니다. BBC까지도 두 팀 간의 승부에서 거의 7대3의 승부를 봤었는데 이걸 잡아냈습니다. 자, 이걸 잡아냈어요. 정말 대단합니다. 네, 그것도 손흥민이 또 한 번 잡아냈습니다. 와, 요리스의 그 선방도 정말 대단했고요. 자, 실장님, 네, 77개 고맙습니다. 야, 정말 대단한 걸 잡았습니다. 대단한 걸 잡아냈어요. 네. 자, 또 오늘 포체티노 감독이 지금 있는데 손흥민 선수. 네, 이거는 저는 여러가지 굉장히 의미가 있다고 보는데 일단 맨시티에게는 굉장히 큰 부담감이 된 거예요. 물론 2차전이 있으니까 2차전을 통해서 최종 결과를 뒤바꿀 수는 있겠지만 시티가 지금 그렇지 않아도 굉장히 일정이 빡빡한데 이 패배로 인해서 굉장히 앞으로 많은 경기에 힘을 전부 쏟아버려야 되기 때문에 시티가 굉장히 큰 부담감을 안게 된 거고, 토트넘은 최근에 약간 사실 흐름이 좀 좋지 않았었는데 큰 경기를 잡았습니다. 큰 경기를 잡으면서 일단 토트넘이 그동안 챔피언스리그 최고 성적이 8강이었는데 어떻게 될지 모르겠는데요. 네. 자, 그러면 오늘 경기를 한번 정리를 해보겠습니다. 자, 오늘 경기는 정말 손흥민 선수 얘기를 안 할 수가 없을 것 같은데요. 일단 손흥민 선수의 오늘 플레이는 두 가지로 나눠서 볼 수 있을 것 같아요. 네. 자, 오늘 경기 이제 분석 들어가는데요. 첫 번째는 일단 포체티노 감독의 손흥민 선수의 포지션 배치가 있습니다. 이게 일단 주요했고 절묘했어요. 자, 손흥민 선수의 평소대로 하자면 손흥민 선수는 평소에는 왼쪽에서 주로 뜹니다. 왼쪽에서 주로 뛰게 되죠. 근데 오늘은 손흥민 선수가 오른쪽에서 주로 뛰었습니다. 오른쪽에서 주로 뛰었죠. 왜 그랬을까요? 네. 손흥민 선수가 오늘 이쪽 오른쪽에서 주로 뛴 것은 두 가지 이유가 있는데요. 하나는 이쪽에 있는 델프 선수를 공략하기 위한, 오늘 이쪽에 진첸코 위치에 델프가 나왔기 때문에 델프를 공략하기 위한 손흥민 선수의 맞대결 어떤 포인트가 첫 번째였고, 두 번째는 이쪽이 누구냐면 스털링입니다. 스털링. 예. 이쪽이 스털링입니다. 예. 스털링이 이쪽에 있기 때문에 스털링의 빠른 발을 잡는 건 에릭센의 평소 위치보다는 손흥민 선수를 오른쪽으로 돌림으로 해서 스피드로 잡는 이 선택이 좋았어요. 예. 이 선택이 좋았습니다. 그래서 기본적으로 손흥민을 평소대로와 다르게 오른쪽에 배치함으로써 상대 진첸코가 빠지면서 들어왔던 델프를 공략하는 게 첫 번째 롤. 두 번째, 수비할 때는 스털링의 빠른 발을 잡기 위한 발빠른 손흥민의 수비적인 역할. 그래서 오늘 손흥민 선수의 플레이를 보면 다른 경기들에 비해서 굉장히 수비를 많이 했죠. 굉장히 손흥민 선수가 다른 경기들에 수비를 많이 한 걸 알 수가 있습니다. 자, 그래서 손흥민 선수의 오늘 이 전략적인 오른쪽 라인의 배치가 오늘 경기 첫 번째로 굉장히 중요한 부분이었다. 포체티노 감독이 선택한 손흥민 선수를 왼쪽이 아닌 오른쪽에 배치함으로써 상대 진첸코를 공략하는 동시에 가장 맨시티에서 최근에 폼이 좋은 스털링의 빠른 발을 잡기 위한, 그래서 손흥민 선수가 오늘은 수비적인 윙어 혹은 수비적인 어떤 공격수로서의 역할을 제대로 보여줬다. 예, 이게 오늘 첫 번째로 가장 중요한 포인트라 보이고요. 자, 두 번째, 두 번째는 이제 손흥민 선수의 개인의 어떤 능력을 좀 봐야 되는데요. 개인의 능력을 좀 봐야 됩니다. 첫 번째가 포체티노 감독의 이제 전략, 포체티노 감독의 손흥민 선수의 포지셔닝 위치 변화를 통해서 이 경기를 끌어갔다고 한다면, 두 번째는 오늘 손흥민 선수가 결승골을 넣을 때의 그 장면입니다. 자, 손흥민 선수가 골을 넣을 때 손흥민 선수의 개인적인, 얼마나 손흥민 선수가 지금 성장을 했고, 저는 아까 중계중에 그런 말을 했는데 이 정도면 이제는 곧 월클이라고 불러야 되는 거 아니냐. 지금 당장 뭐 우리가 아주 세계적인 레벨의 선수들과 직접적으로 비교하는 게 조금 그렇다고 한다면 뭐 준 월클, 뭐 곧 월클, 후 월클 이렇게 불러도 손색이 없는 그런 플레이를 보여준 것이 아니냐.
이런 생각이 좀 드는데요. 자, 골을 넣을 때 한번 볼게요. 손흥민 선수가 이 볼을 갖고 있지 않을 때 오프 더 볼 상황, 또 볼을 갖고 있을 때 온 더 볼 상황에서 얼마나 뛰어났는지. 이쪽에서 에릭센이 볼을 줄 때 에릭센이 딱 볼을 잡는 순간 손흥민 선수가 이쪽에 있다가 뛰어들어오기 시작합니다. 예. 딱 뛰어들어오면서 수비 쪽에 맨시티 수비가 이런 식으로 서 있었는데 여기서 라인에 딱 걸치게 되죠. 그러니까 이 장면은 뭐냐면 손흥민 선수의 오프 더 볼 상황에서의 능력을 보여주는 겁니다. 에릭센이 볼을 잡았을 때 손흥민 선수 스타트를 끊어요. 먼저 스타트를 끊어버립니다. 스타트를 끊어서 여기서 라인이 절묘하게 걸려버리죠. 이게 만약에 손흥민 선수가 볼이 준 다음에 스타트를 끊었다고 한다면 이건 못 끊어요. 이 라인을 못 끊어버립니다. 근데 에릭센이 볼을 딱 잡아서 볼을 잡는 순간 이미 스타트를 끊어버려요. 즉 그거는 오프 더 볼 상황이죠. 볼이 없을 때 스타트를 끊어버립니다. 스타트를 끊으면 수비수가 손흥민이 들어오네 그 다음에 하면 반응으로 따라가는 거기 때문에 이건 손흥민보다 빠를 수가 없어요. 그러니 여기서 라인에 걸쳐서 뚫고 들어갈 때 이미 라인은 완전히 무너지게 됩니다. 그리고 여기서 옵사이드가 걸리지 않은 이유는 옵사이드 규정에서 팔은 제외가 됩니다. 팔은. 자, 옵사이드 규정에서 팔은 제외가 돼요. 왜냐하면 팔로는 볼을 터치하면 안 되기 때문에 손흥민 선수의 팔은 앞서 있었지만 몸은 동일선에 있었기 때문에 이건 아무런 문제가 없습니다. 손흥민 선수 일단 오프 더 볼 상황에서 움직임이 너무 좋았고요. 두 번째, 그 다음에 온 더 볼 상황인데 여기서 라인을 깨고 들어갔을 때 볼이 이쪽에 걸리죠. 이 볼을 잡아내는데 자, 규정 또 하나를 말씀드리면 뭐라 그랬죠? 볼이 라인에 걸립니다. 손흥민 선수가 치고 들어갔던 볼이 이 라인에 걸려요. 자, 페널티 에어리어 이 라인은 뭐로 본다? 인으로 본다. 라인은 선은 안에 들어온 인으로 보는 겁니다. 인. 예. 안은 인으로 보는 거예요. 그러니 걸려있을 때는 나간 게 아니라 이 안쪽에 있는 볼로 보는 겁니다. 그러니 아웃이 아니죠. 자, 그러면 일단 안으로 걸린 볼을 잡아내는데 양발을 쓰게 됩니다. 여기서. 예. 볼을 잡아놓고 여기서 들어와서 왼발로 마무리를 하게 되죠. 근데 저는 손흥민 선수의 올 시즌 성장을 볼 때 어떤 게 무섭냐면 오프 더 볼 상황, 여기서 오프 더 볼 상황에서 스타트를 끊는 포인트도 너무나 멋지지만 여기는 기본적으로 수비가 굉장히 많이 밀집되어 있는 공간 아닙니까? 수비가. 또 골키퍼까지 있고. 여기서 만약에 볼을 잡았을 때, 그건 온 더 볼 상황이 되는 거죠. 볼을 갖고 있을 때 서두르거나 급해버리면 볼이 다 떠버려요. 정확한 슈팅이 나올 수가 없는데 여기서 볼을 잡아내서 나중에 보면 왼발로 때릴 때 골키퍼 위치와 수비수가 들어오는 타이밍을 보면서 여유를 박자를 딱 잡고 때려버려요. 네. 딱 잡고 때려버립니다. 네. 저는 손흥민 선수가 이 두 가지가 너무 좋아졌다고 봐요. 너무 좋아졌다고 봅니다. 그러니까 오프 더 볼 상황, 에릭센이 볼을 딱 잡자마자 스타트를 끊어서 라인을 붕괴시켜버리는 이 오프 더 볼 상황이 예년에 비해서 너무나 좋아졌다. 첫 번째. 두 번째는 볼을 갖고 있을 때, 볼을 소유하고 있을 때 온 더 볼 상황에서도 공격수와 수비수들과 골키퍼의 위치를 확인하면서 여유있게 볼을 다루는 이 능력. 저는 그래서 이 월클에 가까워졌다라고 봐도 된다. 예. 너무나 좋은 능력을 보여주고 있다 이렇게 생각이 들고, 또 하나 이거는 꼭 뭐 케인의 그건 아니지만 어쨌든 케인이 지금 부상으로 좀 토트넘 입장에서는 아쉽게 좀 빠지긴 했는데, 자, 케인이 없다 보니까 손흥민 선수가 저건 있는 것 같아요. 확실히 케인이 없을 때는 더 넓게 움직일 수 있는 것 같아요. 예. 손흥민 선수가 더 넓게 움직이는 게 좀 나오더라고요. 아무래도 케인이 있으면 케인이 이쪽 박스 근처를 좀 책임지고 손흥민 선수는 주위를 도는 역할을 많이 봤었는데, 케인이 부상으로 빠진 다음에는 손흥민 선수가 이쪽 박스 안으로 진입하는 게 상당히 많아졌습니다. 예. 그러니까 이거는 아무래도 케인의 특징은 슈팅을 때리는 능력이 뛰어난 선수이기 때문에 케인에게 이 롤을 주고, 케인이 들어오게 되면 손흥민 선수는 주위를 도는 역할, 측면 쪽이나 주위를 도는 역할을 많이 맡게 되는데, 케인이 빠지다 보니까 마치 케인이 예전에 부상당했을 때 요렌테와 중앙에서 투톱으로 나왔을 때처럼 이 박스 안에서의 움직임을 가져가서 골을 넣었단 말이에요. 그죠? 그래서 케인의 부상 정도는 굉장히 중요한 포인트가 될 거예요. 아마 토트넘이 시즌 막판에 순위 싸움을 하는데 케인이 빨리 돌아오는 건 중요한 포인트가 될 텐데, 만약에 케인이 없다고 한다면 일단 손흥민 선수의 그 역할이 굉장히 커질 텐데, 그러면 손흥민 선수가 남은 그 시즌 일정 동안 여기서 싸우는 움직임이 상당히 많아질 겁니다. 지금 케인이 없기 때문에 케인이 있을 때 주위를 돌거나 측면 쪽으로 빠졌던 움직임보다는 이제 만약 케인이 없는 경기에서는 손흥민 선수가 박스 안으로 들어와서 경기하는 게 훨씬 더 많아질 겁니다.
그러면 이 박스 안에 들어왔을 때는 더욱더 중요한 거 뭐? 두 가지. 오프 더 볼 상황과 그리고 온 더 볼 상황. 볼을 갖고 있지 않을 때 침투하는 능력, 그다음 볼을 잡고 박스 안에서 밀집되어 있는 수비수가 있을 때 여유를 가지고 볼을 마무리하는 능력. 이 두 가지가 중요할 것 같습니다. 그래서 오늘 크게 보면 이렇게 두 가지. 포체티노 감독이 손흥민 선수를 왼쪽이 아닌 오른쪽으로 돌림으로써 맨시티의 델프를 공략하는 동시에 맨시티의 가장 좋았던 스털링을 수비하기 위한, 그래서 오늘은 굉장히 손흥민 선수가 수비에도 헌신적으로 모습을 보였던 이 전략과 전술적인 측면에서의 손흥민에 대한 분석, 이 첫 번째. 두 번째는 손흥민 선수 개인의 능력, 오프더볼 상황에서의 침투, 볼을 갖고 있던 온더볼 상황에서의 마무리. 이 두 가지, 오프더볼과 온더볼, 개인의 능력과 포체티노 감독의 전술적인 이게 결합되면서 손흥민 선수가 새로운 경기장에서 프리미어리그 첫 경기 골을 넣었고요. 챔피언스리그 새로운 경기장에 첫 경기 골을 넣었습니다. 자, 제가 아까 사진 하나 보여드렸는데 이게 경기장 사진 아닙니까? 자, 좀 한번, 이게 경기장 사진입니다. 저 손흥민 선수가 좀 키워드릴까요? 키워드리면 손흥민 선수가 이 새롭게 경기장 만들어진 곳에 지금 손흥민 선수의 저 사진이 이렇게 걸려 있고요. 이런 것들이 더 흔적들이 많이 있다고 하는데, 자, 손흥민 선수가 지난번 새 구장에서 프리미어리그 첫 경기도 골, 챔피언스리그 새 구장에서 첫 경기도 골. 이거는 제가 예전에 그 화이트 하트를 갔을 때도 이영표 선수를 포함을 해서 정말 역사적인 경기, 역사적인 선수들, 팀에 흔적을 남겼던 선수들의 이름이 쫙 남아 있었는데, 손흥민 선수는 이젠 진짜 그냥 역사가 될 것 같아요. 예, 이렇게 진짜 역사가 될 것 같습니다. 예. 그래서 대단하다. 그리고 자랑스럽다. 멋지다. 우리 대한민국의 축구 선수가 한국의 축구 선수가, 우리의 손흥민 선수가 이런 큰 무대에서, 여러분들 유럽 챔피언스 리그는 전 세계를 통틀어서 가장 뛰어난 선수와 가장 뛰어난 팀들이 참가하는 대회입니다. 여기에 8강전에서 상대가 맨시티에서 이런 결승골을 만들었습니다. 정말 대단하네요. 우리가 한국 축구의 100년의 역사를 통틀어서 놓고 보자면 1980년대에 차범이 있었고요. 2000년대 넘어오면서 박지성이 있었는데, 이제는 진짜 우리가 손흥민의 플레이를 지켜보고 있는 것 같아요. 네. 정말 우리가 한 100년의 역사를 통틀어서 선수의 이름을 이야기할 때 이제는 당연히 손흥민 선수의 이야기를 하는 그런 시대가 된 것 같습니다. 정말 대단하네요. 네. 그래서 오늘 손흥민 선수의 플레이 정말 대단했고, 좀 분석을 한번 해봤습니다. 그래서 여러분은 좀 어떠신가요? 오늘 혹시 궁금하신 거라든지, 아구에로의 움직임 어땠냐고요? 그러니까 오늘 맨시티는 아쉬운 게 아마 그걸 거예요. 일단 전반전에 PK가 왔을 때 넣었어야 돼요. PK가 왔을 때 골을 넣었어야 되는데 PK가 막힌 거. 그러니까 요리스가 일단 잘했죠. 그리고 오늘 또 하나 언성이어를 꼽자면 시소코를 꼽아야 됩니다. 시소코가 너무나 잘해줬어요. 그러니까 요리스 잘했고 시소코 잘했고, 막 공격적으로 화려하고 이런 것도 있지만 시소코가 정말 미친듯이 달리더라고. 미친듯이 다 끌어내고 막. 그러니까 윙크스는 그 수비 라인 앞에 딱 거기서만 플레이를 좀 해주는 역할이라면, 시소코는 거의 위치 가리지 않고 다 잘라냈고, 그럼 시소코의 역할이 저는 언성이어로서 오늘 당연히 좀 얘기를 해야 된다고 보고, 맨시티는 정말 아쉬웠던 건 두 가지인데, 마레즈의 플레이가 아쉬웠어요. 그러면서 베르나르도 실바가 부상 여파 때문에 못 나온 게 정말 컸다. 두 번째는 교체 타이밍을 좀 더 빨리 가져갔어야 됩니다. 사네하고 케빈 데브라이너가 거의 막판에 들어갔는데 좀 더 빨리 들어가 있어야 됩니다. 좀 더 빨리 들어갔어야 돼요. 들어가는 타이밍이 맨시티 입장에서 좀 아쉬웠습니다. 그리고 오늘 가장 그 개그 포인트는 뭐였냐면 로즈. PK를 내줄 때만 하더라도 국민 욕바지가 또 될 뻔했는데, 막판에 눈찌르기 신공 눈찌르기 신공을 통해서 하여튼 재미난 캐릭터예요. 재미난 캐릭터입니다. 정말 눈찌르기 신공, 머리 밀기 신공.
자, 일단 이렇게 한번 오늘 경기는 정리가 될 것 같습니다. 네. 재밌네요. 재밌고. 근데 이건 몰라요. 여러분들 모릅니다. 2차전이 남아있고 2차전은 맨시티 홈으로 가기 때문에 이건 모릅니다. 네. 자, 좋아요, 구독 걸립니다. 오이 알람 들어갔어요.